హలో అండి, అందరికి వెల్కమ్ టు అవర్ ఛానల్. ఈ రోజు నేను మీకోసం అయితే ఒక మంచి వీడియోతో నేను ముందుకు వచ్చాను. అదేంటిదంటే ఇప్పుడు ఈ మధ్య బాగా శారీకి లేస్ ట్రెండ్ అవుతుంది కదా, అలా చాలా అంటే చాలా గ్రాండ్ లుక్ కూడా ఇస్తున్నాయి. అందుకని నేను ట్రై చేద్దామని చెప్పేసి ఈ శారీకి అయితే లేస్ నేను మీషోలో తీసుకున్నాను. నాకైతే 100 రూపీస్ పడింది. ఆర్డర్ వచ్చింది అని చెప్పి బ్లూ కలర్ అయితే తీసుకున్నాను. ఇక్కడ మనం ఎలా స్టిచ్ చేసుకోవాలంటే కుచ్చులు వరకు అయితే వదిలేసుకోవాలి, ఎందుకంటే కుచ్చులు ఎలాగో మన లోపలికి దగ్గర నుంచి అయితే వేసుకోవాలి. అక్కడ ఒక పిన్ పెట్టేసుకోవాలి గుర్తుండడం కోసం అని చెప్పేసి ఇక్కడ నేనైతే చివరిన అంచు కొంచెం లోపలికి మడిచి తర్వాత లేస్ అయితే వేస్తున్నాను. అలా వేసుకోవడం వల్ల చాలా బాగుంటుందండి. ఫైనల్ గా అయితే లుక్ అయితే చూడండి ఒకసారి, చాలా అంటే చాలా బాగుంటుంది. ఇక్కడ నాకు తీసేవాళ్ళు లేక కొంచెం అటు ఇటు వీడియో అయితే వణుకుతూ వచ్చింది. ఇంకా లుక్ అయితే చూడండి, చాలా అంటే చాలా బాగుంది కదా. ముందు కంటే ఇప్పుడు లేస్ వేసాక చాలా అంటే చాలా బాగుంది సారీ. మీరు కూడా ట్రై చేయండి అంచు కలర్ వేసుకొని. ఓకే మరి, బాయ్.